เออ เพิ่นเฮ็ดทางได้เนาะ เฮ็ดทางเดียว เฮ็ดกัน เออ มื้อนี้เพิ่นก็เฮ็ดต่ออีกมื้อนี้เนาะ มื้อละสองคันรถเพิ่น ได้เฮ็ดต่ออีกเลย เออ มา มาแม่ อ่ะพี่น้อง กราบทักทายสบายดีเด้อ เบิดสุขุสุคนเด้อ เปิดภาพมาก็ยังอยู่ในรถ ทางหน้าเพิ่นกำลังเฮ็ดทางได้นี่ สืบต่อได้นี่ ฝนยังบ่ตก เพิ่นก็เลยสืบต่อเฮ็ดทางอีก หมู่บ้าน บ้านโคกใหญ่เฮา นี่ คณะการจัดตั้งบ้าน ปกช ปกช นายบ้าน นายห้องนายบ้านนี่เต็มเบิดแล้วอยู่นี่ นี่ หัวหน้าจุ หัวหน้าหน่วย เพิ่นเฮ็ดยาวเลยเนาะมื้อนี้เนาะ เฮ็ดจนฮอดพี้มื้อนี้ โอเค ทุกคนทักทายสบายดีเด้อ เบิดสุขุสุคนเด้อ เปิดภาพมาก็เห็น มื้อนี้กินข้าวอยู่ มื้อนี้ สบายดีลูก โอ้ย ตายังลอยอยู่ ถือยาวเอ้ย แล้วก็อาบน้ำ ตาเพิ่นยังลอยอยู่เด้อ เออ ยังทันมีผม เออ ถือยาวลูก ถือยาว เออ อารมณ์ดีแท้ สบายดี ถือยาว อารมณ์ดีแท้มื้อนี้ ก็ตื่นนอนแล้วก็กินข้าวนี่ เออ ปลุกเอา จนปลุกเอามื้อนี้ นอนดึกเด้ เนาะ สบายดีทุกคนเด้อ ตอนนี้กำลังเดินทาง กำลังสิเดินทางไปจังหวัดมุกดาหาร เนาะ อยากให้ พาแม่ไปช้อปปิ้งกับพาแม่พาเอื้อยพาเมียไปก่อน ช้อปปิ้งก่อน โมเน่ โมเน่เนี่ยปลุกเอา โมเน่เนี่ยยังนอนอยู่กับปลุกเอา คืนนี้เพิ่นบ่นอนจักเป็นหยัง 3 โมง นอน 12 โมงเนาะ เที่ยงคืน 3 โมงตื่นมา ไห้ ไห้เปิดการ์ตูนให้เบิ่งจังหลับต่ออีก เป็นเบิ่งโทรศัพท์หลาย มันกลางไข้ ตื่นกุ๊บ อันก็ขี้เกียมมันน่ะบ่ย้านติ ขี้เกียมกับโป้น่ะบ่ย้าน กับโก้น่ะ ตุ๊กแกหั่นนะ จับเอามือจับเอา บัดกบผัดย้านได้ กบผัด เห็นกบนี่เลยโลด เห็นโทรศัพท์ก็เลยโลดเด้ ว่ามันย้านกบมัน นี่ย้านกบบ่เนี่ย กบเลยเด้ นี่ย้านกบบ่ ความว่า ย้านบ่กบ ป้าเพิ่นว่าเพิ่นจักความน่ะ คันเข้าห้องน่ะเฮ็ดแนวใดนั่นแหละ ซี้โลดบ่ เออ ให้เปิดแอร์ให้น่ะ ซี้ใส่แอร์โลดได้ คันเข้านอนน่ะ คันเข้าห้องน่ะ ซี้ใส่โลดได้แอร์ อ้าว พี่น้องเอ้ยเนาะ มีเรื่องสิมาเว้า สิมาเล่าสู่ฟังเด้อทุกคนเด้อ เนาะ ก็ขับรถไปนำ เดินทางไปนำ แล้วก็สิเว้าสู่ฟัง แม่ แม่ ฟังว่าละครเรื่องนางไอกับผาแดงอีก เออ ฟัง เออ แล้วก็ได้ เออ ก็เป็นเรื่องดี พี่น้องเอ้ย บ่แม่นว่าเว้าเรื่องอันนั้นดอก เป็นเรื่องดีเนาะ เอามาเบิ่งว่าเป็นตาอีตนเด้ เป็นตาอีตน ว่าสิสา มายืนอยู่หน้าบ้าน มายืนอยู่หน้าเฮือนเมื่อวานนี่กะ ยืนแล้วบ่กล้าเข้าเนาะ ยืนแล้วแต่ว่าบ่กล้าเข้า แต่สังเวช อีแม่ก็เลยอีตนสังเวชเวทนาเนาะ อีตนนางไอเพิ่น เพิ่นมายืนเมื่อวานนี่ จักมาแต่ไสดอก พายกระต่ากระยังมาแต่ทางนอก ก็เลยแม่โมนี่ก็เลยถามว่า เออ มาแต่ไสละวะ เฮามาแต่นาเสียงบ่าวมีบ่ เพิ่นว่า แต่ว่าบ่าวมีนี่ก็ นาบ่าวมีนี่ ลาวก็ดีอยู่ได้พี่น้อง บ่าวมีนะ แต่ว่า คือทุกคนเห็นตอนดองมะนาวนะ ลาวบ่ได้ไปย้อนหยังพี่น้อง ย้อนว่ากะผิดกับแม่มะนาวนี่แหละ เพิ่นเลยบ่ได้ไปเนาะ แต่ว่ามะนาวน่ะเที่ยวไปหาอยู่ได้ บอกเขาบ่าวมีมันหยัง ก็ดีแล้วก็จบเจืออยู่ แล้วมาสีข้าวสีหยังกะ ก็เลยเอิ้นถามเนาะ เรื่องของเรื่องวานนี่ก็เลยเอิ้น ยืนอยู่หน้าเฮือนนะ บ่กล้าเข้ามา อีแม่ก็เลยว่า อีแม่ว่ามานั่งอยู่ในพี้ ว่าซั่นเด้ อันนี้สิถามแล้วว่ะ ก็เลยเย็นน้ำเย็นให้กิน แต่เก่านี่ บ่แล้วเนาะ ความเฮาใจดีอะนะ เฮาก็บ่ได้ว่าเคยฮ้ายเคยด่าดอก อยากกินน้ำมานี่ ลาวย่างไปเย็นกินเองน้ำเย็นแต่เก่า แล้วลาวก็อาจสิเบิ่งคลิปตู้สิทธิ์เนาะ ลาวก็อาจสิฮู้สถานการณ์ว่ามันตึงเครียดปานใดเนาะ ปานชายแดนไทยกับอันเขมรพุ้นแหละตอน ก็เลยไปเย็นน้ำเย็นให้กิน ใส่ตุกนี่เพิ่นได้ตุกบักใหญ่หนึ่งได้ หลังจากนั้นก็ถาม ถามนั่นถามนี่หลายอันหลายอย่าง อีแม่ก็อีตน ก็เลยอัน ถามว่ามีหยังกินอยู่บ่ คือเก่าแหละ คำตอบก็บ่มี ก็คือว่าเนี่ย มะนาวกับผัวน่ะ คือสิบ่มีพิษมีภัยอีสังดอกพี่น้อง แม่ก็เลยเอาซี้นให้ ปาดซี้นให้บ่แม่ว่านี่แม่ ซี้นงัวให้ เอาซี้นงัวให้ เอาซี้นงัวกับเงินให้ เอาเงินให้ซื้อน้ำปั่นว่าซั่น จักสิซื้อจั่งใดเนาะ เอาเงินให้ 20,000 จั่งมื้อวานนี้เนาะ สิเล่าสู่ฟัง และบาดนี้ ประเด็นมันก็คือว่ามันมีประเด็นก็ย้อนว่า ตอนนี้นั่น พระเอกนี่อยู่บ่ได้แล้ว พระเอกนี่ คืออยากไปซอกเวียก อยากไปหาบ่อนเฮ็ดเวียก ท้าวผาแดงเนาะ ว่าซั่นซะ บ่ท้าวผาแดงก็ได้เนาะ กับนางไอ ท้าวผาแดงนี่อยากให้ซอกเวียกให้พี่น้อง แต่อยากเอานางไอนี่ไปนำ ไปเวียกนำ ไปอยู่แบบว่า เป็นงานแบบไปอยู่สวนบ่ หรือว่าอยู่สวนอ้อยบ่ หรือว่าอยู่ไสก็ตามอะนะ คิดว่าเป็นไปได้แหละ ผาแดงกับนางไอนี่อยากไปนำกัน อยากไปอยู่นำกันเนาะ อยากไปอยู่นำกัน เพราะว่าถ้าผาแดงลาวก็สิฮู้สถานการณ์ว่า คือตอนนี้ขนาดว่าลาวอยู่นำเนาะ ลาวก็สิเข้าใจ แม่เป็นจะใดเลยเด้บัดนี้ แม่ของนางไอนะ นางไอก็อาจสิถืกตามอารมณ์ของแม่ ยามแม่ฮ้ายก็อาจสิเป็นบ่อนที่ระบายอารมณ์ว่าซั่นซะเนาะ ลาวก็เลยเป็นไปได้นั่น อยากเอาเมียไปนำ และเพิ่นก็ได้โทรมาตั้งแต่มื้อวานนี่ ตั้งแต่มาแวะเฮือนวานนี่ก็ว่า จั่งใดอันขอความช่วยเหลือนำอ้ายแน่ว่าซั่นเด้ ขอความช่วยเหลือ บ่แม่นว่าขอรถขอลางหยังคืน หรือว่าออกเฮ็ดไร่เฮ็ดนาต่างใด คือขอความช่วยเหลือ อยากให้หาเวียกให้ หาเวียกให้แน่ หาเวียกให้ผัวเฮาแน่ว่าซั่น หาเวียกให้ท้าวผาแดง บัดนี้ก็เลยบังเอิญเนาะ บังเอิญ พอดีมีผู้ใหญ่ใจดีพี่น้อง ผู้ใหญ่ใจดี เพิ่นเป็นคนลาวนะ แต่ว่าเพิ่นก็สิเป็นคนที่ ฮั่งมีนั่นแหละ เพิ่นก็ติดต่อมาทางไลน์ ตั้งแต่มื้อเพิ่นติดต่อมาน่ะ ตั้งแต่มื้อว่า อันนั้นพระเอกกับนางเอกถูกไล่ออกจากเฮือนพู้นแหละ เพิ่นว่า ถ้าว่าผัวลาวเนาะ บ่มีเวียกเฮ็ด บ่มีงานทำ หรือว่าลาวบ่อยากเมือบ้านลาว หรือว่าลาวบ่อยากไปไทย ให้มาเฮ็ดเวียกนำข่อยบ่ เป็นไปได้บ่ เวียกน่ะแม่นอยู่บ้านดงบังพี่น้อง ทางลงสะหวันนะเขต บ่ได้ไกลปานใดดอกจากบ้านโคกนะ บ่ไกลปานใด และเวียกนี่เป็นแบบว่าเฝ้าสวนให้เพิ่นเด้ เฝ้าสวนให้เพิ่น เพิ่นสิมีสวนกว้าง เฮือนเพิ่นก็หลังบักใหญ่ เพิ่นเปิดกล้องให้เบิ่งนะ เพิ่นสิมีงัว เลี้ยงงัวพันธุ์แหน่ เลี้ยงแบ้แหน่ เลี้ยงเป็ด เลี้ยงไก่ มีหนองปลา แล้วก็มีอันปลูกหญ้า ปลูกหญ้าให้งัวเนาะ แบบว่าเฮ็ดเวียกเกี่ยวกับการเกษตรว่าซั่นซะ ลาวให้เงินเดือนน่ะ 3 ล้าน 5 กินอยู่นำเพิ่นเนาะ กินอยู่นำเพิ่น ข่อยก็เลยถามเพิ่นก็ว่าเพิ่นอยากไป ทางอันพระเอกเพิ่นนี่อยากไป นางเอกก็อยากไป แต่ว่าพร้อมไปแล้ว พร้อมกำลังสิออกจากเฮือน จอดให้หมู่นี่กินน้ำ อ่ะ ไปต่อเนาะบัดนี้เนาะ ต่อมาเรื่องละครเรื่องนี้ต่อพี่น้อง แต่ว่าประเด็นมันอยู่ที่บ่อนนี้พี่น้องเนาะ การที่เฮาอยากซ่อยนี่ การที่ว่าเฮาใจดีนี่ มันก็เป็นการดี แต่ตุสิทธิ์คำนึงแล้วคำนึงหลายอันหลายอย่างกับเหตุการณ์ที่มันเกิดขึ้นที่ผ่านมานี่ เฮาต้องรอบคอบ คันเฮาสิซ่อยพระเอกกับนางเอกบาดนี้เนาะ รอบคอบแบบใดพี่น้อง รอบคอบแบบใด เฮาต้องถามคักแน่ เอิ้นพระเอกกับนางเอกนี่ถามโลด ตรงๆ โลด แล้วเฮาต้องถ่ายคลิปนี่เป็นหลักฐานไว้เนาะ เจ้าอยากเฮ็ดเวียกแท้บ่ เจ้าอยากเฮ็ดเวียก เจ้าไปเวียก ข้อยนี่มีหน้าที่แบบหาเวียกให้เจ้าเนาะ เพราะว่าเจ้าอยากได้เวียก ข้อยก็ซอยเจ้า ซอกเวียกให้เจ้า ในเมื่อเจ้าได้เวียกแล้วเนาะ ถ้าเจ้าตกลงว่าไปเนาะ ถ้าว่าลาวไปเนาะ ลาวไปนี่ ถ้าเป็นหยังมาเนาะ เป็นหยังมานี่ บ่ให้ติได้ บ่ให้ติว่าเป็นย้อนข้อย คือว่าเจ็บเป็นเอ็นอุ่นแมงก็เป็นเรื่องปกติเนาะ คันเป็นหั่นเป็นนี่นะ บ่สิมาติว่าเป็นย้อนเฮาแหละให้ไป บ่ได้ได้ ต้องเว้าสู่กันฟังคักแน่ได้เนาะ ใช่ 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 แม่ลาวหั่นแหละ เว้าง่ายๆ ซะ แม่ลาวเนาะ ก็ต้องเว้าให้เข้าใจ บ่ให้ว่ามาโทษข้อย ว่าเป็นย้อนข้อย จั่งซั้นจั่งซี้ ย้อนว่า ความว่าอีตนของว่าบ่มีเวียกเฮ็ดเด้ ก็เลยซอกให้เนาะ ซอกให้มันก็มีเวียก และบัดนี้อีกประเด็นหนึ่งก็คือว่าทางเจ้าของสวนเพิ่นเนาะ เพิ่นให้โอกาส แต่ว่าเพิ่นว่าให้ผัวนะมาผู้เดียวก่อน ทางเจ้าของสวนนะ เพิ่นเบิ่งคลิปได้พี่น้อง บ่แม่นว่าเพิ่นลึ้งกับข้อย และเพิ่นให้ข้อยหาคนงานได้ บ่แม่น ความหมายเพิ่นฮู้เรื่องราวที่มันเกิดขึ้นของนี่แหละ ท้าวนางไอกับผาแดงนี่แหละเนาะ และบัดนี้แหละ เพิ่นก็เลยว่าให้ผู้ผัวนะมาก่อน มาเบิ่งเวียกก่อน มาเฮ็ดเวียกก่อนจักเดือนหนึ่ง กินอยู่นำเพิ่น มาเบิ่งก่อนว่าผู้ผัวนี่สิอยู่ได้บ่เนาะ เพิ่นก็สิสอนเวียกอิหยังให้แต่ละมื้อ และหลังจากนั้นเนาะ หลังจากนั้นคันว่าสิเอาเมียมาอยู่ ก็จะพิจารณากันเบิ่ง ลมกันใหม่ เพิ่นว่า เพราะว่าหนึ่ง บ่อนพักน่ะ มันยังบ่แล้ว คันสิเอาเมียไปอยู่นำ สองมา ลาวว่า สองมานี่ บ่าวเวียง พี่น้อง บ่าวเวียง ทางใดแต่เช้าแท้ สบายดี ไปมุก ไปมุก อ๋อ โอเค โอเค บ่าวเวียง เพิ่นมาเทียบข้าง เพราะว่าเจ้าของสวนว่า คันสิเอาเมียมานำน่ะ หนึ่งเนาะ บ่อนพัก สองมาน่ะ หลักๆ เลยเพิ่นว่า เพิ่นเห็นคลิปแหละ ว่าแม่ของนางเอกนี่ เป็นคนจั่งใดเนาะ ย้านว่าทั้งผัวทั้งเมียมาพร้อมกันแหละ ถ้าเมียอยู่บ่ได้แหละ สิกลับเมือคืนแหละ ย้านอันนางเอกเพิ่นนี่สิบ่มีบ่อนอยู่ เพราะว่าแม่เพิ่นว่า คันสิไป แล้วไปเลย บ่ต้องกลับมาเนาะ เพิ่นก็เบิ่งได้ เบิ่งเบิดทุกเรื่องราวเนาะ แต่คันแนมว่า กับอีกอย่างคันนางเอกมาเนาะ มาอยู่นำเพิ่น ก็ต้องได้เฮ็ดเวียกได้ เพิ่นว่า แต่เงินเดือนนี่เพิ่นสิให้ และสิ คันว่าสิขี้คร้าน และบ่เฮ็ดหยัง เฮ็ดหยังบ่เป็นนี่ มันก็สิเป็นไปได้ยากได้ เพิ่นว่า อันนี้เพิ่นก็หาทางออกให้ หาทางออกย้อนความอีตนนั่น พระเอกนั่นแหละ อยากให้วิทย์ อยากให้มีเวียกเฮ็ด ว่าซั่นซะ แต่ว่าเพิ่นก็ ทางนางเอกกับพระเอกเพิ่นถามได้ว่า เฮาไปพร้อมกัน อันนั้นเลยได้บ่เนาะ แต่มันก็สิให้ มันเรื่องของเรื่องก็ต้องได้ไปผู้เดียวก่อนเนาะ ผู้ผัวนี่ต้องไปก่อนเนาะ ก็ได้โทรหากันได้มื้อเช้านี่ เพิ่นสองสามเทื่อได้ เพิ่นอยากให้หาเวียกให้เนาะ ว่าง่ายๆ ว่าจั่งซี้ซะพี่น้อง คือทางบ่าวเกตเนาะ บ่เว้าอ้อมค้อมดอก ลาวก็บ่ได้ลึ้งไผ ลาวมาอยู่นี่เนาะ ลาวก็บ่ได้ลึ้งไผ ลาวก็บ่ได้จักไผ ฮู้จักแต่เมียกับครอบครัวเมีย แล้วก็สองมาก็ข้อยเนาะ แล้วก็อีกอย่างนั้น เอื้อยลาวเนาะ เอื้อยลาวนั่นพี่น้อง เอื้อยลาวนะ เอื้อยของบ่าวเกตนะ กับพระอาจารย์เนาะ ที่ฝากเงินมาให้นะ ลาวก็สั่งไว้ว่า จั่งใดก็ อนาคตคันว่ามันบ่แน่นอนก็ ช่วยหาทางออกให้แหน่เด้อเนาะ อย่าปะอย่าถิ่มลาวเด้อ ลาวก็เป็นคนซื่อๆ ว่าซั่นเด้ กับแฮงอีตนพี่น้อง คิดคำนี้มาก็เลย จักลาวก็บ่ลึ้งไผอีหลี แบบว่าหาที่เพิ่งบ่มีนะ ก็เลยสิ ซอยเพิ่นเรื่องนี้เนาะ เรื่องเวียกอีหยังแหละ ก็สิพิจารณาเบิ่ง แต่ว่าบัดนี้เนาะ เวียกนี่มันมีแล้วบัดนี้ และคันว่าลาวไป คือเว้าแหละ บ่ให้พี่น้องทางเมียลาวบ่ หรือว่าพี่น้องทางอันใดก็ตามนะ คันไปแล้วให้ลาวเป็นคนตัดสินใจไป คันเป็นหยังเป็นนั่นเป็นนี่เนาะ บ่ให้ติบ่ให้โทษข้อยได้ ว่าเป็นย้อนข้อยนี่แหละ เป็นคนหาให้ ต้องถามก่อน สิเอิ้นมาถามก่อนเนาะ ก็บ่แม่นดอกว่าไปแล้วเอาไปขายส่งออกต่างประเทศ หรือว่าถูกทรมานทารุณน่ะ บ่มีดอก อยู่ลาวน่ะบ่มีดอก อีกอย่างมันก็อยู่ใกล้ๆ นี่เนาะ ตุสิตขี่ไปคาเดียวก็ฮอดอันสวนบ่อนที่เพิ่นอยู่นี่นะ อันที่เพิ่นอยากให้ไปเฮ็ดนี่เนาะ แต่ว่าเว้าเผื่อไว้ เว้าเผื่อไว้ว่าขี้ปากคนนั่นแหละ เว้าเผื่อไว้ แบบเดียวกับอัน เว้าเผื่อคือเอื้อยข่อยนั่นแหละ ก็ยังเจอแล้วเว้าคืนมาเด้ ก็ยังเว้าคืนมาเรื่องที่มัน โอ้ จะเฮิงเลย ของเอื้อยกึม ที่เอื้อยกึมพาอันมะนาวไปเนาะ เพิ่นก็ยังว่าบ่ได้พร้อม บ่ได้อยากให้เอาไปเนาะ มันมายาดเอา ว่าซั่นเด้ เนาะ นางกึม ว่าซั่นเด้เนาะ โดยไอ้กึมกับบักคำนี่มายาดเอา มายาดเอาไปเนาะ ก็ยังมีหางเสียงว่านะ เรื่องมันแต่เฮิงแล้ว อันนี้ก็เลยว่าต้องถาม ต้องเอิ้นบ่าวเกตเนาะ กับมะนาวเนาะ สองผัวเมียเขา ให้เขาตัดสินใจ ให้ตัดสินใจ ถามว่าไปเนาะ แต่ก็บ่ให้เว้ามาได้เนาะ บ่ให้ติหั้นตินี่ได้ หรือว่าเจ้าสิหาเองก็เรื่องของเจ้าเนาะ แต่ว่าถามแล้วบ่มีงาน เพิ่นว่า เฮาบ่มีงาน งานเก่าผัวเฮากะออกแล้วเพิ่นบ่เอา และกะงานอันสวนอ้อยนี่กะเพิ่นยังบ่เอา ว่าซั่นเด้ ก็ยังบ่มีอีก แต่ว่าตอนนี้อยากไป คันมีแหละสิไป ว่าซั่นเนาะ สิไป ข้อยก็เข้าใจเนาะ ว่าง่ายๆ ว่าผู้บ่าวเกตนี่ลาวก็สิอึดอัดแหละ ลาวสิอึดอัด ลาวก็อยากไปหาซอกเวียกซอกงานเฮ็ด แต่กี้ลาวก็เป็นคนที่หาเงินเอง ลาวก็เคยได้ใช้เงินใช้คำตลอด มันบ่มีเงินบ่มีหยังเนาะ เงินสิซื้อยาสูบก็บ่มี มันก็อึดอัดได้คนเนาะ มันก็หลายอันหลายแนวหั้นแหละเนาะ เฮาก็สุดแต่อยากซอย คือตุสิตสุดแต่หาทางออกให้เนาะ คันว่าสิออก ออกต่างเนาะ เฮ็ดไร่เฮ็ดนาอยู่ต่างกะ ผู้ใหญ่เพิ่นก็ถามได้ว่าเป็นหยังลาวคือบ่ออก ลาวน่ะอยากออก แต่ว่ามะนาวนี่ออกบ่ได้เนาะ ไปบ่ได้ มะนาวว่า คันไป เพิ่นว่าต้องไปเลย มึงอย่ากลับมาเด้ คันมึงไป มึงบ่ต้องกลับมาหากูอีก นี่นะ เรื่องของเรื่องเนาะ กับประเด็นมันก็สิประมาณนี้แหละพี่น้อง สิประมาณนี้แหละ ก็สิรอบคอบขึ้นข้อยก็ได้ การที่ซอย เฮาเป็นบทเรียนน่ะเด้ เฮาต้องรอบคอบเนาะ ใจเฮา เฮาซอยคนเฮาก็ต้องรอบคอบนะ ความหมายบ่ให้มันเดือดร้อนมาฮอดเฮาเอง โอเคเด้พี่น้อง ประมาณส่ำนี้ ตอนนี้กำลังสิเดินทางไปมุกดาหาร มุกดาหารก่อนเนาะ เดี๋ยวเรื่องละครเรื่องนี้สิจบจังใด พระเอก ข้อยคิดว่า 100 เปอร์เซ็นต์แน่พี่น้อง พระเอกนี่ต้องได้เดินทางออกจากบ้านเนาะ แต่ว่านางเอกสิได้ไปนำบ่ หรือบ่ได้ไปนำ อันนี้ก็ยังบ่ฮู้ คิดว่าถ้าหากว่าไปนำมื้อใกล้นี่ คันพระเอกได้นางเอกไปนำนี่สิดีเนาะ พระเอกน่ะอยากได้ไปนำหั้นแหละ แต่คันว่าบ่ได้ไปนำเนาะ คันว่าไปไกลนี่ จักสิเกิดหยังขึ้นเด้ทุกคนเอ้ยเนาะ จิตใจพระเอกตอนนี้ก็คิดว่าอาจสิเสียใจหลายพอสมควรอยู่เนาะ ในหลายอันหลายอย่างเนาะ คิดว่าคันได้ไปนี่ บ่ฮู้ว่าสิไปแบบใดเด้เนาะ เอา โอเคพี่น้อง สิประมาณอันส่ำนี้เด้อทุกคนเด้อเนาะ เดี๋ยวตุสิตขับรถก่อน เดินทางก่อน เอ้า มื้อนี้ตดได้ยินบ่ทุกคน ปูดโลด เอ้า อ้าว ตดแล้วก็อัดดัง เออ ตดแล้วผัดอัดดังเองบ่นะ เอ้ย คนลักตด อันนี้โมนี่ จอดฮัดเอื้อยให้เด้อแป๊บหนึ่ง โอเคพี่น้อง สิประมาณนี้เด้อ โมนี่ตดใช่แหละ โมนี่ตดสบายดีแหละ สบายดีพี่น้อง ตุ๊ด